ทักทายสบายดีทุกคน หาอยู่หากินเหมือนเดิมพี่น้อง ขุดหน่อไม้ นี่หน่อไม้ไผ่หนามได้ทุกคน นี่เห็นบ่พี่น้อง หาขุดหน่อหนังดินมันทุกคน หนังดิน หน่อโพด หน่อโพด มันเป็นหน่อหนังดินว่าซั่น แม่ครัวหน้าลำเฮาว่า ทุกคน มากับแม่ครัวเหมือนเดิมบัดนี้ ทำมาหากิน ไปตามธรรมชาติของเฮา โอ้ หน่องามๆ สวยๆ ทุกคน เดินมาฝั่งนี้ก็หน่อโพดคือเก่าพี่น้อง ฮะ จับข้างพี่บ่ โอ้ เขาผิดทาง มีแต่กี่ตัวบ่ อ้าว ทุกคน นอน ขุด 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 สิให้กำลังใจ หน่องามๆ สวยๆ ตัวนี้ ทุกคน หาหน่อไม้ ตามท้องไร่ท้องนาของเรา เหมือนเดิม โอ้ หน่อบ่ใหญ่พี่น้อง แต่ว่างามดีทุกคน หากินกับแม่ครัวเฮาเหมือนเดิมพุ้น ฟันไม้ฟันตอก ก่อนสิไล่มา แต่ละหน่อแม่นเรื่องง่ายทุกคน เหยียบหนาม โอ้ โห เอาละบาดนี้ เอาแล้ว สูนแล้วทุกคน วิถีชีวิตแบบบ้านๆ อ้าว หนามหยุมหัวแล้ว เอ้า เอ้า โอ้ กว่าจะไล่แต่ละหน่อ บ่แม่นเรื่องง่าย พี่น้องเอ้ย พอได้กินอยู่ทุกคน ของหาง่ายๆ เนาะพี่น้อง หน่อไม้ฤดูกาลของมัน ยามนี่ โอ้ มีแต่ป่าไผ่ทุกคน โอ้ ไหลมาแล้วทุกคน หน่อหนังดินพี่น้อง โอ้ ตาออนซอนบ่พี่น้อง ทุกคน หน่อบักใหญ่เลย ขาวจูนพูนเลยพี่น้อง ป๊าด ตาออนซอนโยนมาละ โอ้ย หน่อเดียวกินฮอดห้าครอบครัว หมุนป่าหมุนหนามทุกคน บ่แม่นง่าย ก่อนสิหมุนหนามไผ่ได้ ก่อนสิไล่มาแต่ละหน่อนี่ บ่แม่นเรื่องง่ายทุกคน บรรยากาศท้องไร่ท้องนา หากินหาอยู่ อ่ะ คลิปนี้ก็แค่นี้ล่ะทุกคน หากินตามธรรมชาติ หาหน่อไม้หน่อตอก เหมือนเดิม